దేవుడు ఉపమాన రీతిగా చెప్తూ ఈ ఒక ఉపమానాన్ని చెప్పాడు. ఒక మనుష్యుడు విత్తనములు చేత పట్టుకొని పొలంలోనికి వెళ్ళాడు. విత్తనములు పట్టుకుని పోయినటువంటి వాడు ఎవరికి సాదృశ్యంగా ఉన్నాడు? యాజకుడికి సాదృశ్యంగా ఉన్నాడు. వేసేటువంటి విత్తనములు దేనికి సాదృశ్యంగా ఉన్నాయి అంటే దేవుని యొక్క వాక్యానికి సాదృశ్యంగా ఉన్నాయి. హల్లెలూయా. చూడండి, ఆ విత్తేటువంటి వాడు తన యొక్క విత్తనములను తీసుకొని చేతితో తన యొక్క పొలంలోనికి వెళ్ళాడు. విత్తేవాడు విత్తుచుండగా ముండ్ల పొదలలో పడినటువంటి విత్తనాలు. మూడవది ముళ్ళ పొదలలో పడినటువంటి విత్తనము. ముళ్ళ పొదలలో పడినటువంటి విత్తనము చెప్పండి. ముళ్ళ పొదలలో పడినటువంటి విత్తనం పోలి ఉండకూడదు. అంటే ముళ్ళ పొద దేనికి సాదృశ్యంగా కనబడుతుంది అంటే ఐహిక విచారములకు సాదృశ్యంగా కనబడుతుంది. ఐహిక విచారం అంటే దేనికి ఏంటి తెలుసా? ఎదుటోడికి ఉంది, నాకు లేదు. పక్కోడు బాగున్నాడు, నేను బాగోలేదు. పక్కోడు తెల్ల చొక్కా వేసుకున్నాడు, నేను నల్ల చొక్కా వేసుకున్నాను. పక్కోడు కారు కొనుక్కున్నాడు, నేను ఇంకా బైక్లోనే తిరుగుతున్నాను. పక్కోడు మంచిగా బ్రాస్లైట్ పెట్టుకున్నాడు, నాకు ఉంగరానికి కూడా గతి లేదు. అందుకనే ఒక క్యాప్షన్ కూడా పెట్టారు చాలా తెలివిగా, నన్ను చూసి నువ్వు ఏడవద్దు. అంటే చాలా విషయాల్లో మనకి తెలుస్తుంది, కానీ పక్కవాడు ఎదుగుతూ ఉంటే మనకు ఓర్చలేనటువంటి బ్రతుకు మంది. పక్కవాడు బాగుపడుతున్నాడు అని అంటే వాడిని మన యొక్క దేశంలో ఉన్నటువంటి పెద్ద జాడ్యం ఏంటంటే, ఒక్క పక్కన వ్యక్తి ఎదుగుతున్నాడు అని అంటే ఒక మెట్టు వాడెక్కితే 4 మెట్లు కిందకి లాగేస్తారు కాలు పెట్టుకొని. ఒక స్టూడెంట్ క్లాసులో మంచిగా చదువుతుంది అని అంటే లాగేస్తారు. ఒక వ్యక్తి బాగుపడుతున్నాడు అని అంటే లాగడం మొదలు పెడతారు. ఒక వ్యక్తి సంతోషంగా ఉన్నాడు అని అంటే ఈడెప్పుడు ఏడుస్తాడని చూస్తారు. ఒక వ్యక్తి ఆనందంగా ఉన్నారు అని అంటే ఈడెప్పుడు దుఃఖపడుతూ ఉంటాడని చూస్తూ ఉంటారు. సమాజం, నేటి సమాజం అలాగైపోయింది. ఐహిక విచారాలు ఎదుటోడుకుంది నాకు లేదు, పక్కోడుకుంది నాకు లేదు, ఈ పక్కోడుకుంది నాకు లేదు, వెనకాలోడుకుంది నాకు లేదు, ఇలాగ ఏడవటమే సరిపోతుంది. కానీ వీడు బతికుండగా ఎప్పుడు కూడా వాడికి పడి ఆడవటం, వీడికి పడి ఆడవటం, ఇంకొకడికి పడి ఆడవటం తప్ప వీడికి బతుకులో ఎప్పుడు ఒక ఉన్నతమైన స్థితికి చేరుకోలేడు. ఎందుకంటే వీడి బతుకెప్పుడు ఎదుటోడికి పడి ఆడవడమే సరిపోతుంది తప్ప నేను ఎలా ఎదగాలి, నేను ఎలా వృద్ధి చెందాలి, నేను ఎలా ఆశీర్వదించబడాలి అనేటువంటి ఒక ఆలోచన వాడికి ఉండదు. ఐహిక విచారం. ముళ్ళ పొదలు దేనికి సాదృశ్యం అంటే ఐహిక విచారం. చూడండి, ఇలాగ ముళ్ళ పొద ఒక కర్ర ఉంటుంది కదా, ముళ్ళ కర్ర ఉందనుకోండి, ముళ్ళులు నిదానంగా ఈ పక్కనే ఉంటాయి కదా, ఇలాగే ఉంటాయా? దీని చుట్టూతో ఉంటాయి ముళ్ళు కదా. ఈ పక్కన ఒకటి ఉంటుంది, ఇక్కడ ఒకటి ఉంటుంది, కింద ఒకటి ఉంటుంది, ఈ పక్కన ఒకటి ఉంటుంది. ఈ మొక్కలు వేసి ఎలా ఎదుగుదాం అనుకుందనుకోండి, ఈ పక్క నుంచి ఒక పోటు పొడుస్తుంది, ఈ పక్క నుంచి ఎదుగుదాం అనుకుంటే కింద ఉన్న ముళ్ళు ఒక పోటు పొడుస్తుంది. మళ్ళీ దీన్ని తప్పించుకుని ఎదుగుదామంటే ఈ పక్క నుంచి ఇంకొక పోటు పొడుస్తుంది. దాన్ని ఏం చేస్తుందంటే ఎదిగే మొక్కని ఆపి చేస్తుంది. ఏంటది? నీలో ఉన్నటువంటి ఐహిక విచారము. ఏంటది? నీవు వృద్ధిలోనికి రావాలి అని అంటే ఆ ఐహిక విచారము వదిలిపెట్టి నీవు దేవుని సన్నిధిలో ప్రార్థన చేయాలి. హల్లెలూయా. 3 విత్తనాలు నేర్చుకున్నాం. ఎన్ని విత్తనాలు? క్రైస్తవ విశ్వాసికి పోలినటువంటి సంఘానికి సంబంధించినటువంటి 3 విషయాలు ఇవి. ఒకటి, విశ్వాసి త్రోవ ప్రక్కన పడినటువంటి విత్తనంలాగా ఉండకూడదు. రెండవది, రాతి నేలను పడినటువంటి విత్తనంలాగా ఉండకూడదు. మూడవది, మొండ్ల పొదలలో పడినటువంటి విత్తనములాగా ఉండకూడదు. నాలుగవది, నీవు ఎలా ఉండాలని దేవుడు కోరుకుంటున్నాడు అని అంటే మంచి నేలను పడినటువంటి విత్తనములాగా ఉండాలి. మన్ను లోతుగా ఉన్నటువంటి విత్తనములాగా ఉండాలి.